용자TV. 안녕하세요, 반갑습니다. 용자TV의 용자입니다. 오늘 정말 날씨가 너무 춥습니다. 너무 추워요. 정말 너무 추운 날인데, 이렇게 추운 날 여러분들한테 소개할 제품, 어떤 제품인지 지금 바로 살펴보도록 하겠습니다. 이 바로 겨울이 되면 여러분들이 가장 많이 하는 것들이 있죠. 바로 불멍입니다. 불멍. 이 불멍을 할 때 꼭 필요한 제품들 제가 들고 나와 봤는데요. 오늘 소개할 제품 그리고 업체를 한번 소개하도록 하겠습니다. 바로 레드파이어라는 업체입니다. 오늘 살펴본 제품 바로 레드파이어에서 출시한 거꾸로 도끼인데요. 이 도끼 어떤 제품인지 지금부터 한번 살펴보도록 할게요. 먼저 손 안에 들어오는 사이즈예요. 굉장히 자그마한 사이즈로 보여지는데요. 대략 사이즈는, 파우치 사이즈는요, 폭은 16cm 정도 나오고요. 높이는 27.5cm가 나오는데 28cm 정도 보시면 될 것 같습니다. 이런 식으로 보여집니다. 크기 또한 작지만 무게 또한 가볍기 때문에 한 손으로 파지해서 갖고 다니기도 상당히 괜찮은 걸로 보여져요. 손쉽게 들고 다니기도 편하고요. 그리고 안에 내용물도 지금 한번 살펴보도록 할게요. 먼저 구성품은 되게 간단합니다. 구성품은 보이시는 것처럼 이렇게 파우치가 있고요. 그리고 이렇게 간편하게 들 수 있는 거꾸로 도끼가 있습니다. 자, 이 거꾸로 도끼 같은 경우에는 모양새가 되게 깔끔해요. 외관 자체가 군더더기 없이 깔끔합니다. 그리고 보시면은 앞에 이렇게 인상을 찡그리고 있는, 용자처럼 인상을 찡그리고 있는 그 얼굴이 보여지는 형상을 갖고 있고요. 위쪽을 보시게 되면 이렇게 날카로운 칼날이 있어 가지고요, 이 부분을 통해서 나무 장작을 깨트리는 형태로 되어 있습니다. 요거 한번 실질적으로 한번 테스트도 한번 진행해 볼게요. 그 전에 여러분들, 도끼에 쓰는 것도 중요하지만 이거 태울 만한 또 그런 제품이 또 필요하잖아요. 그래서 제가 하나를 더 준비했거든요. 이 레드파이어에서 출시한 바로 화롯대입니다. 화롯대. 요것도 이제 사장님께서 같이 보내주셨어요. 화롯대도 보시면 구성품이 조금 다양하게 있는 것 같거든요. 사이즈 또한 대형 사이즈하고 작은 사이즈하고 두 개를 갖고 있습니다. 저 같은 경우에는 250 사이즈라고 저는 알고 있는데, 이렇게 이제 바닥 부분에 이렇게 내려줄 수 있는 다리 역할을 해줄 수 있는 이게 3개가 위치해 있고요. 그리고 보시면 특이한 게 뭐냐면 이렇게 용자TV, 세상에 하나밖에 없는 거죠. 용자TV라고 또 이렇게 쓰여 주셨어요. 이렇게 반대편에는 영문으로 용자TV라는 단어가 써져 있습니다. 이거 너무 좋아요. 정말 이거 계속 갖고 다닐 수 있을 것 같은데, 이런 식으로 용자TV라고 이렇게 새겨 줄 수도 있다고 합니다. 자, 그리고 보시면 정말 특이한 게 구성품이 2개 더 있어요. 요거는 이렇게 상단 부분에 올려 가지고 냄비라든지 여러분들 그 부시크래프트나 이런 것들 하게 되면 이 위쪽에다가 옛날 군대 생각하면서 반학 같은 거 올릴 수도 있을 것 같아요. 그래서 저는 오늘 요 아이에다가 오늘 장작을 피워 보려고 합니다. 그리고 요게 같이 들어있거든요. 요거는 손으로 잡을 필요가 없습니다. 이동하실 때 이렇게 들어주시면 간편하게 이동을 할 수가 있어서 굉장히 편리하게 이용할 수 있는 그런 제품이 아닐까, 그런 생각이 듭니다. 자, 그리고 추가적으로 좀 설명을 드릴 게 뭐냐면요, 이게 불을 폈을 때도 굉장히 이쁠 것 같지만 머리를 정말 잘 쓰신 게, 여기에 이제 홀이 들어가 있어요. 구멍이 들어가 있어요. 이 정확히 토치가 들어갑니다. 토치가 정확히 들어가요. 그래서 이 토치를 넣어서 불을 켤 수 있게끔 만드셨어요. 그래서 굉장히 이거는 아이디어가 정말 좋다라고 생각을 할 수가 있을 것 같습니다. 이렇게 토치가 이렇게 들어가기 때문에 굉장히 유용하게 사용할 수가 있을 것 같습니다. 자, 그러면 지금부터 이 앞에 있는 것처럼 나무를, 장작을 준비를 했는데요. 장작 한번 깨는 것부터 피우는 것까지 한번 진행을 해보도록 하겠습니다. 자, 먼저 이걸로 장작을 깰 거예요. 장작 일단은 보면은 뭐 예를 들어서 이렇게 장작을 준비를 해주세요. 준비를 해주시고 나머지로 그냥 눌러주시면 됩니다. 이렇게 나머지 장작으로 그냥 이렇게 간편하게 때리기만 하면은 바로 그냥 잘려요. 정말 쉽게. 이런 식으로 이렇게 쉽게 때려만 주면 망치 이런 거 전혀 필요 없고요. 손으로만 해도 간편하게 잘리는 걸 확인할 수가 있습니다. 자, 이런 식으로 나무가 깨지는 걸 확인할 수가 있고요. 한번 얘도 불도 한번 펴볼까요? 불도 한번 펴보도록 하겠습니다. 자, 이런 식으로 아무래도 장작 사이즈가 클 때 같은 경우에는 자그마한 사이즈에 넣기가 힘든데, 이 아이가 같이 있다 보니까 상당히 편하게 이용할 수 있을 것 같아요. 토치 구멍을 이용해 가지고 이렇게 있습니다. 이렇게
아예 이렇게 내려놓고 그냥 해놔도 상관없을 것 같아. 제가 사실은 이걸 준비를 했어요. 쉽게 키려고 준비를 했는데 굳이 필요가 없습니다. 그냥 토치를 밑에다 그냥 껴놓기만 하면 되기 때문에 손쉽게 그냥 킬 수가 있어요. 불도 좀 펴졌는데요. 사실 이제 이동을 하기가 사실 어려움이 많아요. 다른 스토브 같은 경우에. 근데 이 아이 같은 경우에는 이걸 이용하시면 손쉽게 이동을 할 수가 있습니다. 손을 대지도 않고 말이죠. 자, 어떻게 하냐면, 자, 토치 빼주시고요. 이 측면부를 잡아서 이렇게 들기만 하면 자유롭게 이동을 할 수가 있어요. 전혀 뜨겁지 않습니다. 이런 식으로. 예, 그래서 굉장히 편리하게 이동을 할 수가 있고, 이 아이 같은 경우에는 이렇게 상단 부분에 올려서, 예, 뭐 이렇게 차라든지 이런 거, 냄비라든지 이런 게 올려 가지고 사용할 수가 있기 때문에 이 추가적으로 상당히 이용 가치가 좋다고 할 수 있을 것 같습니다. 제가 볼 때 이 레드파이어에서 출시한 이 스토브 같은 경우에 가장 큰 장점은요, 바로 불멍을 할 수가 있어서 좋습니다. 다른 스토브 같은 경우에는 사실 이제 불을 지피는 데 시간이 굉장히 필요한데, 이 아이 같은 경우에는 이 토치만 있으면 토치 구멍을 통해서 불을 지피면서 바로 불멍을 시작할 수 있기 때문에 가장 큰 장점이 있지 않나, 그렇게 생각이 듭니다. 제가 앞으로도 이 제품 사용을 해보면서 추가적인 이야기들은 댓글이나 스토리 영상을 통해서 말씀을 드리도록 하겠습니다. 오늘 영상은 여기까지 하도록 하겠습니다. 오늘 살펴본 제품은 바로 레드파이어에서 출시한 스토브, 그리고 거꾸로 도끼였습니다. 두 가지 제품 제가 잘 사용을 해보면서 추가적인 이야기들은 댓글을 통해서 말씀을 드리도록 하겠습니다. 스토리 영상, 용자와 음료의 캠핑 가고 그런 모습들 궁금하시다면 스토리 영상도 확인해 보시면 좋을 것 같습니다. 저는 다음번에 더 좋은 제품과 더 좋은 영상으로 찾아뵙도록 하겠습니다. 감사합니다. 우루사 용자TV.